ตัวเลขแม่ย่าตะเคียนมณฑาครับพี่น้องเนาะ ตัวเลขมื้อนี้ก็ย่าน้องโพธิ์มาตามให้เอฟซีหรือพี่น้องเนาะ ของวันที่ 16 มิถุนายนครับพี่น้องเนาะ มื้อนี้ก็ได้ตัวเลขหลายแน่ครับพี่น้องเนาะ ตัวเลขตัวแรกก็คือ 805 ครับพี่น้อง 805 นะคือได้ในใบไม้ พอดีส่องในต้นตะเคียน ใบไม้ตกลงมาปั๊บ อยู่หม่องส่องพอดีครับพี่น้อง ก็เลยคิดว่าเป็นการผิดสังเกต อาจย่าเพิ่นสิเขียนตัวเลขไว้ในใบไม้ก็ได้ ก็เลยให้ยายน้องโพธิ์เพิ่นส่องเนาะ พอเพิ่นส่องแล้วเห็นตัวเลข 805 ครับพี่น้องเนาะ บัดนี้พอเพิ่นส่องในใบไม้ได้ 805 แล้ว ยายน้องโพธิ์เพิ่นก็เลยไปส่องในต้นแม่ย่าตะเคียนครับพี่น้องเนาะ เพิ่นไปส่องต้นแม่ย่าตะเคียน ก็ไปเห็นตัวเลข 750 ครับพี่น้องเนาะ เห็นตัวเลข 750 ในต้นแม่ย่าตะเคียนครับพี่น้อง 750 เนาะ บัดนี้ส่วนเลขธูปยายน้องโพธิ์เพิ่นจุดขอก็ได้ 190 ครับพี่น้องเนาะ ได้ 190 ครับพี่น้อง มื้อนี้เนาะ แม่ย่าตะเคียนมณฑาเนาะพี่น้อง มื้อนี้ก็มาตามให้แล้ว ของวันที่ 16 วันจันทร์เด้อพี่น้องเนาะ วันจันทร์สิฮอดให้ปังๆ ครับพี่น้องเนาะ มื้อนี้ ปังๆ ทุกคนครับ มันหมานเด้อ สามตัวตรงๆ